நம்பர் ஒன் கோல்டு, நம்பர் ஒன் கோல்டு. சூப்பர் சூப்பர் மால் என்ன 152 152 231 40 50 60 70 80 90 290 300 10 20 320 330 330 330 330 330 330 எம்ஜிஆர் நான் 10 ரூபாய் சொல்லுங்க 10 ரூபாய் சொல்லுங்க 330 ரெண்டு பேர் நான் 3 பேர் 340 சிக்கா ஹெல்காமா 340 நான் எம்ஜிஆர் 30 இருக்கா 40 ஐயா பச்சா 330 எஸ் 70 80 90 290 310 20 30 330 340 340 சிக்கே 340 240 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